ও মাই, ও মাই, আমার কইলজারে কিলা লাগে। এরে, ইয়ো রঙ্গিলা নাকি? দেখি যা, দেখি যা, আয়। ছেপ দে, ছেপ দে, উপরে ছেপ দে, নজর লাগি দিব। ইটা আমার ছেপ দেওয়া। আমি শাড়ি হিন্দাইয়া দিছি, দিয়া আমি আমার ছেপ দিলাইছি। ইয়ো। ইগু আমার সুন্দর ফুড়ি। ইগু আমার কইলজা, কইলজা। ইটা আল্লায় দান করছইন। আল্লায় নজর লাগতে দিতা নায়, আমি ছেপ দিয়া থইছি। সবে কইরা আমারে সুন্দর লাগের না, গাইস। আর তারা কইরা যে সুন্দর লাগের। ও মাই, মার চকুত, বাপর চকুত যুদি লুলা এখন বুঝতাম মানে সুন্দর লাগের না, আব্বা আম্মার চকুত সুন্দর লাগে, আর কেউর চকুত সুন্দর লাগে। না, না, সুন্দর লাগে। কোন মানুষটায় কয় আমার ফুড়িন সুন্দর নায়? আমার কোন ফুড়িটা সুন্দর নায়? তা আল্লায় দান করছইন আমার ফুড়ি। কাপড় চোপড় পিন্দাই গেলে আমার যে কোনো ফুড়ি, কোন ফুড়িটা সুন্দর নায়? ইটা সুন্দর আল্লার দান। ইটা সুন্দর, অসুন্দর, ইটা সব কিছু আল্লার দান। বেশি বেশি করিয়া সাপোর্ট করবা। ইগু আমার কইলজা, আর হগু অইলো জান। আন্দু, তাই বলে জান। এই, এগু কইলজা আর এগু জান। হ্যাঁ।